한국의 한강 한국의 한강 한국의 한강 한국의 한강 한국의 한강 한국의 한강 여러분 함께 박수 주세요 Welcome to Boston 감사합니다 감사합니다 Please 함께하게 된 것을 대단히 기억해 큰 의미가 있다고 생각합니다 가시는 길이 안전하게 이어지기를 바라며 이번 올림픽의 성공을 다시 한번 기원 드립니다 또 바쁘신 중에도 함께 가시는 걸 가시는 길이 가시는 길이 가시는 길이 가시는 길이 한글자막 by 한효정